ြင်ကျွန်တော်တို့မိုးစဟင်းချက်ပေါ်တော့တာကပြင်လာရမယ့်ပစ္စည်းတွေပါနော်ဖြစ်တဲ့ငယ်ချင်းတို့ကျွန်တော်ကြတော့ခါချောချောလက်ခါဆက်ဆက်လက်ချက်စားမှာပေါ့နော်ပြီးရင်ကျွန်တော်နေပပလေးလီရာပေးပါမယ်ပြီးရင်နာနာပင်နဲ့ငယ်ပြင်လာပေးပါမယ်ပြီးရင်ကျွန်တော်တို့မိုးတွေလာလီရာပေးပါမယ်နော်အာမိုးကြတော့ချင်းချင်းတို့နဲ့တက်တဲ့မိုးတုံးလို့ရပါတယ်နော်ဒါမဲ့ကျွန်တော်ကြတော့တအားစားချင်တယ်လို့နော်ချင်းချင်းတို့မိုးလေအော်အော်အေးအေးနဲ့ဆိုတော့အဲ့ဒါကြောင့်ချက်စားဖြစ်တာပေါ့နော်โอเคပြီးရင်ကျွန်တော်တို့ရေသွေးစေးထားပြီးတော့ရေစစ်ထားပေးပါမယ်ပြီးရင်ကျွန်တော်တို့ငရုတ်စီစံတွေလာထောင်းထားပေးပါမယ်เนาะအစကျတော့ကိုစားနိုင်တယ်လားပေါ့နော်ဒါမဲ့ကျွန်တော်ကျွန်တော်နည်းနည်းလေးခက်ဆက်ဆက်လေးချက်ထားတာပေါ့နော်မတအားတော့ကြည်ကြမလို့ပေါ့နော်โอเคပြီးရင်ကျွန်တော်တို့ချက်တုံပြထည့်ပေးပါမယ်ပြန်ထောင်းပေးပါမယ်ငရုတ်တီးလေးရပြီဆိုရင်ကျွန်တော်တို့လာချက်ထားပါမယ်เนาะစီထည့်ပေးပါမယ်စီပူလာပြီဆိုရင်ကျွန်တော်တို့ချက်တုံကြီးထည့်ပေးပါမယ်ချက်တုံနေတွေအနမွေးတော့ကျွန်တော်တို့စီရင်တက်ပေးပါမယ်เนาะကျတော့နေရနနနမွေးလာပြီဆိုရင်ကျွန်တော်တို့နွဲ့နွဲ့မောက်ထည့်ပေးပါမယ်။ဒီအားလုံးတမကောင်ကျွန်တော်တို့သတ်မှုပေးပါမယ်။ပြီးရင်ကျွန်တော်တို့ထောင်းထားတဲ့ရုပ်ဒီဇိုင်းတွေထည့်ပေးပါမယ်။အနာတွေကိုမွေးလာအောင်ကျွန်တော်တို့စီရင်တက်ပေးပါမယ်နော်။ Okay ငရုပ်ဒီတွေလည်းနမွေးလာပြီဆိုရင်ကျွန်တော်တို့မွေးတွေထည့်ပေးပါမယ်။ဒီအားလုံးတမကောင်ကျွန်တော်တို့ပြန်မွေးပေးပါမယ်။ပြီးရင်ကျွန်တော်တို့ရတာလာစပ်ပါမယ်နော်။งามยาเยแท้ไปบ่แม่จัตตหมอกแท้ไปบ่แม่จုံหมอกแท้ไปบ่แม่พี่ขยุสีแท้ไปบ่แม่พี่อาลังตมะตัวอ๋อจนเราแพทหมวยไปบ่แม่โอเคตะเกลออาลังตมะตัวพี่สิจนเราเยเล่นเงแท้ไปบ่แม่เนาะจนเราเยอายเราบ่แท้ดีบ่เนาะคิดเงจินุพี่เน่นเงทําหมวยไปพี่รอจนเราพ้องเล่นคณะเราอุปถาไปบ่แม่เนาะโอเคกูหลอမျိုးสู่ปั๊วลาบาบิเนาะจริงๆเนาะอนาเลตอามวยนี่บาบิเนาะโอเคพี่จนเราง่ายๆหมวยไปพี่รอยัดตามีจีไปบามั้ยลูราแท้ๆลูกยาบาเลยเปียจริงๆเนาะจนเราจะเนเนปอลงามแปยเยเลยแท้ๆทาบาเลยเนาะตะเกลุงามแปยเยมาต้องหมดสู้ยซาต้องเลยยาบาเลยเนาะแต่แม้จนเราจะซามาต้องน่ะบาเนาะโอเคตะเกลุกูลูเลยยาตายาพี่สู้ยนั่นน่ะเป็นละออกไปบามั้ยถ้าสู้ยซาลูกยาบาพี่เนาะจริงๆเนาะลลกูกูเล่นแล้วยูๆชิชินได้บ่เนาะอตาลูหิมปอยได้บ่เนาะตมิโอเทเนเลทําเมมไว้เสียมั้ยเนาะติเกลุโมบายยอนเนี่ยสิเนาะตาไลฟ์ไปได้อสัสาเลยตมิโอเลยเปียวลุยาปะเนาะจริงๆเจนุเลยจีบิรอตีอยู่มั้ยสุบ่เนาะลลกุกุเลเนี่ยไลฟ์ชาร์จาจีใจอ่ะเนาะใช่ยาดาตาลกุบาเรฮอจริงๆเจนุโอเคโมหินเลยยาไปสุงี้จนเราจัตตาสุเปียวมอนชะเลยปะเนาะจริงๆซะซะเลยนะพระตะขั่วจนเราตะแช่อมปะมั้ยเนาะဆုံးတာကကျွန်တော်တို့ပြင်ထားရမယ့်ပစ္စည်းတွေပါနော်ကျွန်တော်ကျတော့မယံပြားနဲ့တုံးထားပါတယ်ဗျတကယ်လို့မယံပြားမရှိဘူးဆိုရင်တံပြာတီးနဲ့လေးရပါတယ်နော်ဤကျွန်တော်တို့ချက်သွင်းနေပပလေးလီရာပေးပါမယ်ဒီကျွန်တော်တို့စပလင်တပင်လောက်ထူထားပေးပါမယ်နော်ပြောမှဆိုဒီဟင်းကျတော့စီလုံးဝမတုံးဘောနော်ချင်းချင်းတို့အရေးတောက်ဟင်းတွေပါနော်โอเคพี่จนเราจัตตาฤเนเนอตองจีๆเลยล่ะตองมาปอนเนาะฉินเงจินุจนเราเปี่ยวปีมาอตาฤจนเราเปียนมั่วท่อมาปอนเนาะโอเคจนเราตองนะพี่เยติชาตัวซีทาไปปามั้ยพี่จนเราล่ะเปี่ยวทาไปปามั้ยเนาะจัตตาแท้ไปปามั้ยพี่รอซัพพลินแท้ไปปามั้ยพี่เยแท้ไปปามั้ยพี่จัตตาหมอกစာထည့်ပေးပါမယ်ပြီးတော့နွနွဲမောက်လေးထည့်ပေးပြီးတော့ကြက်သားတွေလူးထွားတဲ့ ठी ပြုတ်ထားပေးပါမယ်နော်โอเคပြီးရင်ကျွန်တော်တို့ရုပ်စီဆိုင်တွေလာထောင်းထားပေးပါမယ်အစကျတော့ကိုစားနိုင်သလားပေါ့နော်ချစ်ငယ်ချင်းတို့ပြီးရင်ကျွန်တော်တို့ကြက်သွင်းနေထည့်ပေးပါမယ်ပြန်ထောင်းပေးပါမယ်ဒါအရကြီးအောင်ထောင်းရှာမလို့ဘူးပေါ့နော်ချစ်ငယ်ချင်းတို့โอเคငရုပ်တီးလေးရပြီဆိုရင်ကျွန်တော်တို့ကြက်သားတွေလာကြည့်တော့ပါမယ်နော်ပြကြတာတွေလည်းနူးနေပြီဆိုရင်ကျွန်တော်ကြတော့ကျဥ်တွေနှင်းငယ်ကြံတယ်လို့ကျွန်တော်ကပြန်ထည့်ထားပါတယ်နော်ကျင်းကျွန်တော်တို့ကြက်သားတွေဆက်ထုတ်ထားပေးပါမယ်ကျွန်တော်ကျတော့ကြက်မှတုံးတာလို့အချိန်နဲ့ပေးပြီးပြုတ်ရတာပါเนาะချစ်နေချင်းတို့ Okay ပြီးရင်ကျွန်တော်တို့ကြက်သားတွေလာချွေထောက်မှာပါเนาะဘလို့ပြောလဲကျွန်တော်လည်းမသေးချာဘူးဗျ Okay ဒါကျတော့ချစ်နေချင်းတို့နှစ်သက်တက်อยู่ပါပါเนาะအားမပေးသေးတာအားမပေးကြီးနေပါเนาะကျွန်တော်တို့ကလုံးမွေးထုတ်ထားပေးပါမယ်โอเคพี่จันทร์เราละเปี่ยวต่อไปมั้ยเนาะคุณน่ะน้องก็จะตาเปี่ยวท่าได้เยแท้มาเว้ยจันทร์เราเปลี่ยนแท้ท่าไปป่ะมั้ย
ปีนี้แต่แกลูกเย็นเนี่ยมันสูงยิ่งเย็นถ้าเทลูกยาวไปเนาะเช่นไงจีโน่ปีนี้ยังสูบว่าหลังเนาะจนเราเย็นเตะทับไปปากแม่โอเคกูลมยุบยังสูบว่าหลังพี่สูงยิ่งจนเราเนี่ยเงี่ยมวยไปบีร้อยังตามยี่จีมันเนาะโอเคจนเราจะร้อชมมอลเนี่ยเงี่ยถ้าเทท่าไปได้พี่บีร้อยมาปีเทไปปากแม่พี่อารมณ์ตมาตอนทำมวยไปป่าแม่โอเคพี่จะนอนรถมายามยาเทไปป่าแม่พี่จะนอนรถท้าวนาแรงเยาวตีด้วยเทไปป่าแม่แต่แกลุกชิ้นไงจีโน่ตามไปยาตีโตมาสวยงี้จะนอนรถมีไปพี่มาเทยามเนาะชิ้นไงจีโน่เอาคู่จะรอจะนอนกับมายามตีโตนาลุไอเย็นเทท่าเลยป่ามาพิวปอนเนาะโอเคพี่จะนอนรถอารมณ์ตมาตอนทำมวยไปบีร้อยาตามยี่จีไปป่าแม่ลูราทัตเตลูยาบาร์เรียชิงยินโนตูจระอาชิงเงาสลีบอนอันนั้นมวยมวยเลยเนี่ยปูปูเลยสุรากุลมีปูอันนี้ได้ยาตีเนี่ยสุยเนาะอันยันไล่พาร์เรเอ็มบอยเลยทำมีบอนเนาะจนเราสีเลยร้องว่ามาโตลาวบอนเนาะจิ้งเงี้ยจิโนเล่จีบีรอตีอยู่ไม่สุยบอนเนาะไล่ชัดแสนจีใจยาวบอนเนาะตอนเราเมียเมียจระกุลมีปูอันนี้สุราจะมาเยี่ยเลยมาเก้าบุทำเยี่ยเลยมาซาเช่นเนี่ยจิ้งเงี้ยจิโนตัวติลมีเลยจีบีรอตีอยู่ไม่สุยไล่ชัดแสนจีใจยาวเนาะตำมีเรนเลยทำเยี่ยไม่เสียไม่เปียโอเคติดตัวติ้งกับพี่จอจะรอจะนอกวิดีโอยันเตียนทาเปบ่าวพี่น้องชิงกินุเกลโลเฮมไวน์เดลอาโลสินที่พี่พิสุยจะนอกรถต่อสารบ่าวแม่น้องอาเปียมามูยอนเนลโลติญาจะรอแค่มาเป็นสารบ่าวแม่น้องชิลิงเอจิมยาอาโลมิงลาบ่าวพี่วันเดียซาตาลังเงี้ยจิวสบายพี่เป็นสองจับพี่น้องชิงกินุลาวายพี่ติเนจะรอทำไมเหมยให้ไว้ขอรู้ยาบำละชินเงจิโนติมาให้ไว้สารพัดแม่เนาะแต่อาเลซาชินเลยวิตาเจรจัตตาสุพยชินชินเซเซลิมุนเชลเลบอนะไม่ยำพิอาเลเนชัดท้าบาร์เนาะชินเงจิโนสีลงว่ามาตองท้าบอนะพี่เราตาเลบานะชินเงจิโนติดตัวติงกับพี่จ่อไอ้ยาตาเจรพี่เอาเสียมลูกติลมิโอตัวเสียตาแปลนเลยส่วนเราให้มาซาเลทำไมซาลูกพี่บาร์เนาะพี่เราตาจะร้องหมู่สัจฉันเลยวะเนาะเชิงจิรุสาจิรุเงาติเสนิขสัจเลยช่อช่อเลยชัดอะไรพอเนาะสกาบยอมยาวว่าละมันดีแกเดี๋ยวมาทำให้มันใส่ให้เย็นเลยเจนเลยจนจอระรามยาให้เนาะเชิงจิรุอู้เรื่องมาชินเดือดเทลมาโกชิมเงี้ยจิรุยอทำให้สาจะกอมีลาบยาทำให้สาวพิกคอบาร์เรียจะตาสุดเปลี่ยวเลยเนี่ยแกชิงชิ้นมีเจ้าของเจ้าขับปูเลยนะชิงชิ้นเสียชิ้นชิ้นติดตัวติ้งพี่จอส่วนใจจะมาแล้วเจ้ามาติเนจรอกอนอสัสสะดุยเวชิงิจินุตามะกุจโนเนเนทานังกัมปุกัมยมะซุมูริยวานะยบะนะชิงิจินุเนเรเนียมะยอมูริยวานะจาบิลาเปียปูอายเนรองละเปียจโนมะซาเกชิงิจินุยินจุยบะเมชิงิจินุบะซะฮาอัพจุยไลบะอีเปียแกตนะทาวนะติญาจรอเห็นชัดอะไรกันยันนี่ก็เรียกชัดปีเลยปะเนาะไอพี่มามูยอันนี้เราพี่มาย้ายน้องยาแค่นี้มาวิ่งย้ายพี่ไปเลยเนาะซาลาบามันเนาะชิงเจโน่ซาจะไปอุ้มยังมูจอกเลยปะเชื่อThank you.
จากจริงจริงทุกคนว่าเห็นเยอะก็เลยเชื่อตัวเสียก็เลยเชื่อไปจริงๆป่ะว่าติโลจนรู้อาจจะทวีดอปเป็นสารุยาบาร์เนาะเช่นกันเนาะแต่จะรอช่วยเป็นที่อายุเลยก่อนนะกูจะนอนซ่าในได้ยอกะหิ้งปีนยอเลยขอจับอะไรเนาะเช่นกันเช่นเราตัวช่วยด้วยเสร็จแต่ยิ่งยอเลยขอจับอะไรเนาะดังนั้นตีแต่ยิ่งตีแต่ยิ่งยอมาเข้าเนาะตัวเสียซ่าในยูเนาะนั่นแหละทำให้กองเนาะบูเลสตาลอตาเราเนาะจริงๆโนจริงๆซะซะเลยป่ะเนาะThank you.
ว้าวปามาแล้วยายมาเปียวเลยจริงๆเนาะเยก็เลยปูนี่นะไปเลยเนสานี่สุดแล้วเนาะจริงๆเราเฮงเลยปูปูเลยสุดแล้วอะไรอย่างสาเรสาเรสาเรขนาดเลยเนี่ยปีวายเขาจริงๆเราสาเรเลยตาอ้ําใหม่มาเลยเนาะเช่นงี้เช่นเลยที่เราชีวิตเราตีอยู่เหมือนส่วนบ่เนาะตีเราเมียวเลยเด็ดชัดเจนจีใจอ้ําบ่เนาะสาเราตาอ้ําใหม่เนี่ยทำไมแต่นั้นพิเศษยังไงเนาะกูเราเมียวจุนน้อยยูวิโดเลวก่อนในที่ลายอาเปรชิงเงี้ยเช่นเราคนลงกูทูจะสุดที่มาเรียบที่เกลือจนน้อยวิโรเลวใจมาสุ่ยลายเชฟโฟลล์เราไปพัลล์ตั้งสูตรมาเรียบน้าวิโรเต็มมาเปลี่ยนสมัยน้องเช่นเงี้ยเช่นเราตาตา